కార్యక్రమాన్ని వీక్షించుచున్నటువంటి ప్రతి ఒక్క విశ్వాసికి ప్రభువైన యేసుక్రీస్తు శ్రేష్టమైనటువంటి ఉన్నతమైనటువంటి నామములో మీకు శుభాలు నేను తెలియజేస్తుంటున్నాను. మరి వాక్యములోనికి మనము ప్రవేశించక ముందు ఒక చిన్న ప్రార్థనతో మనము ప్రారంభించుకుందాం. ప్రార్థన. అత్యంత కనికరం కలిగినటువంటి మా ప్రియ పరలోకపు తండ్రి, ఈ ఉదయకాలమున నీకు స్తుతులు స్తోత్రాలు వందనాలు చెల్లిస్తుంటున్నాం. గొప్ప దేవ, భయంకరమైనటువంటి దినములు దుర్దినములు తండ్రి, దినములు చెడ్డవి తండ్రి. మరి అటువంటి కాలంలో నివసిస్తున్నటువంటి మాకు తండ్రి, మీ సంరక్షణ మీ కాపుదల భద్రత మాకు ఇచ్చి తండ్రి, నీ వాక్యాన్ని ధ్యానించుటకు మరి ఈ విధంగా మాకు మీరు ఏర్పాటు చేసినటువంటి సాంకేతిక సహాయాన్ని బట్టి కూడా మీకు వేలాది స్తోత్రాలు వందనాలు చెల్లిస్తుంటున్నాం. మాట్లాడినటువంటిది నేను కాదు తండ్రి, మరి నా ద్వారా మీరు బిడలకు ఏ వాక్యాన్ని వినిపించాలని తండ్రి మీరు చిత్తగించి ఉంటున్నారో ఆ వాక్యాలను నా నోటి ద్వారా తండ్రి పలికించుమని మమ్మల్ని అందరినీ తండ్రి మా హృదయాలను సిద్ధపరిచి నీ వాక్యాన్ని స్వీకరించుటకు నీ కృప చూపించమని క్రీస్తునామం బట్టి ప్రార్థించి వేడుకొంచుంటున్నాను తండ్రి, ఆమెన్. ప్రియమైనటువంటి విశ్వాసులారా, మరి మనము నివసిస్తున్నటువంటి ఈ కాలము చాలా గడ్డు కాలము, మరి దుర్దినాలు సంభవించి ఉంటున్నాయి అన్నటువంటి విషయాన్ని మనము గుర్తు చేసుకోవచ్చు. మరి మానవ చరిత్రలో దేవుడు సృష్టించినటువంటి సకలమైన సృష్టి క్రమంలో మానవుడు ప్రత్యేకింపబడినటువంటి వాడు. మానవుడు అతి శ్రేష్టంగా దేవుడు సృష్టించినట్లుగా మనము వాక్యంలో చూడవచ్చు. దేవుని స్వరూపం నందు మానవులను సృజించినట్లుగా మనము చూడగలం. ఎందుకంటే ఎవరికి ఏ జంతువుకు కానీ ఈ సృష్టిలో ఏ ఇతర సృష్టికి కానీ లేనటువంటిది మానవునికి ఒక బలంగా ఒక మనస్సాక్షిని దేవుడు ఉంచినట్లుగా మనము వాక్యంలో చూస్తాం. ఈ మనస్సాక్షి దేవుడు మనకు ఉంచాడు కాబట్టి మనము మంచి చెడ్డలను విశ్లేషించేటువంటి జ్ఞానము కలిగి ఉన్నాము అన్నటువంటి సత్యాన్ని మనం గ్రహించుకోవాలి. ఈ మనస్సాక్షే మనకు ఉంది కాబట్టి మనకు సరైనటువంటి మార్గాన్ని ఇది సూచిస్తుంది, మరి నిర్దేశిస్తుంది అన్నటువంటి సత్యము మనకు తెలిసినటువంటిది. మరి ఈ మనస్సాక్షి మనమును హెచ్చరిస్తూ ఉంటుంది. మనము ఒకవేళ ఒక దుర్మార్గములో ప్రవేశిస్తే మన తలంపుల ద్వారా కానీ మన క్రియల ద్వారా కానీ ఏదైనా దేవునికి విరుద్ధమైనటువంటి విధంగా మనము ప్రయాణం చేస్తుంటే ఈ మనస్సాక్షి మనల్ని గద్దించడం కూడా మనము మన జీవితంలో మనము రుచి చూచి తెలుసుకుంటున్నటువంటి సత్యమై ఉంటున్నదని మనం గ్రహించాలి. మరి ఈ మధ్య కాలంలో నేనైతే కొంతమంది సహోదరులతో మాట్లాడడం జరిగింది. ఎందుకంటే మరి ఈ లాక్డౌన్ సందర్భంగా ప్రతి ఒక్కరూ ఇంటికి పరిమితమైనటువంటి ఈ కాలంలో మన కుటుంబ సభ్యులు కానీ మన మిత్రులు కానీ స్నేహితులు వీరందరూ కూడా ఏ విధంగా జీవిస్తున్నారు అన్నటువంటిది తెలుసుకోవాలనేటువంటి కుతూహలం ప్రతి ఒక్కరికి ఉంటుంది. యోగక్షేమాలు అందరం కూడా కనుక్కుంటూ ఉంటాం. ఆ క్రమంలో నేను కూడా కొంతమందిని ఏ విధంగా మీరు టైం స్పెండ్ చేస్తున్నారు అని అడిగినప్పుడు చాలామంది చాలా ఆసక్తికరమైనటువంటి విషయాలు మరి షేర్ చేసుకున్నారని మీకు తెలియజేయడానికి నేను ఎంతో సంతోషిస్తున్నాను. కొంతమంది ఎప్పుడూ లేని విధంగా మా కుటుంబంలో మేము వాక్యాన్ని చదువుకోగలుగుతున్నాము, వాక్యాన్ని ఈ విధంగా సాంకేతిక పరిజ్ఞానము మనకిచ్చినటువంటి సహాయంతో అనేక కార్యక్రమాలు చూడగలుగుతున్నాము, మరి కుటుంబ సమేతంగా మేము ప్రార్థన చేసుకోగలుగుతున్నాము అన్నటువంటి విషయాలు తెలియజేస్తున్నారు. మరి అంత మాత్రమే కాకుండా వ్యక్తిగత ప్రార్థనలతో పాటు ఇంతకుముందు మా కుటుంబంలో ఈ బిజీ స్పీడ్ లైఫ్లో మా కుటుంబ ప్రార్థనలు కూడా నిలిపివేయడం జరిగింది ఆ సమయం లేకుండా. కానీ ఈ కుటుంబ ప్రార్థనలు అనేటివి ఈ లాక్డౌన్ సందర్భంగా మేమంతా కూడా కుటుంబ సమేతంగా ప్రార్థించుకునేటువంటి మంచి అవకాశము మాకు దేవుడు ఇచ్చాడు అని అందరూ సాక్ష్యం చెప్తున్నారు. చాలా సంతోషించవలసినటువంటి విషయం. మరి అంత మాత్రమే కాకుండా కొంతమంది నేను ఇంతవరకు బైబిల్ చదవలేదు, ఇంతవరకు ఒకసారైనా చదవాలి అనేటువంటి కుతూహలము కోరిక ఆసక్తి నాకు ఉంది, కానీ నా పనుల ఒత్తిడి వల్ల టైం లేకుండా పోవడం వల్ల నేను చదవలేకపోయి ఉన్నాను. కానీ
నేను ఇప్పుడు బైబిల్ చదవడం ప్రారంభించాను, నేను కూడా ఆ ఆసక్తితో బైబిల్ను ఒకసారైనా చదవాలి అని నేను నిశ్చయించుకున్నాను అన్నటువంటి వాక్యం కూడా వారు చెబుతున్నప్పుడు నాకు ఎంతో సంతోషం కలిగింది. కానీ నేను ఈ సందర్భంలో బైబిల్ ఒకసారైనా చదవాలి అన్నటువంటి కోరిక ఎవరికైతే ఉందో, ఎవరికైతే ఉత్సాహం ఉందో వారికి ఒక సూచన నేను చేయాలని ఆశపడుతున్నాను. బైబిలు మనము చదివేటప్పుడు అధ్యాయము వెంబడి అధ్యాయము, అధ్యాయము వెంబడి అధ్యాయము, ఇలా ఒక టార్గెట్ పెట్టుకున్న రీతిగా మనం ఈరోజు 10 అధ్యాయాలు చదవాలి, లేకపోతే 15 అధ్యాయాలు చదవాలి, లేకపోతే ఈ గ్రంథం అంతా, ఒక పుస్తకం అంతా నేను చదవాలి అని మీరు అనుకుంటే దానికి ఒక చిన్న ప్రమాణికం మీకు నేను తెలియజేయాలని కోరుతున్నాను. ఇది మీ దగ్గర ఒక దీనిగా మీరు పెట్టుకుని తప్పకుండా మీరు ఏ సందర్భంలో ఇది మాట్లాడబడింది, ఎవరితో మాట్లాడబడింది, ఏ సందర్భంలో మాట్లాడబడింది, ఏ యుగానికి సంబంధించింది అని మీరు తెలుసుకోగలుగుతారనేటువంటి ఆశతో నేను చెబుతా ఉన్నాను. మరి మొదటిగా ఈ 4 యుగాలను గురించి మనము జాగ్రత్తగా పరిశీలన చేస్తే బైబిల్ చదివేటప్పుడు మొదటిగా ఆదికాండము నుండి, అంటే ఆదికాండము మొదటి అధ్యాయము నుండి నిర్గమాకాండము 19వ అధ్యాయము వరకు, ఐ రిపీట్, ఆదికాండము నుండి 1వ వచనము నుండి నిర్గమాకాండము 19వ వచనం వరకు దీన్ని ఏమంటామంటే పితరుల యుగము అని అంటాము, లేకపోతే వ్రాతపూర్వకముగా ధర్మశాస్త్రము లేని యుగము అని అంటారు. మరి చెప్తున్నాను, ఆదికాండము మొదటి అధ్యాయము మొదటి వచనం నుంచి నిర్గమాకాండము 19వ వచనం వరకు పితరుల యుగము, వ్రాతపూర్వకంగా ధర్మశాస్త్రము లేని యుగంగా మనము గుర్తించాలి మనం బైబిల్ చదివేటప్పుడు. రెండవదిగా నిర్గమాకాండము 20వ అధ్యాయము నుండి అపోస్తుల కార్యములు 1వ అధ్యాయము వరకు, ఐ రిపీట్, నిర్గమాకాండము 20వ అధ్యాయము నుంచి అపోస్తుల కార్యములు 1వ అధ్యాయము వరకు ధర్మశాస్త్ర యుగము అని అంటారు. ఇది ఇశ్రాయేలీలకు ఇవ్వబడినటువంటి ధర్మశాస్త్రము, ఇది ధర్మశాస్త్ర యుగము. నిర్గమాకాండము 20 నుంచి అపోస్తుల కార్యములు 1వ అధ్యాయం వరకు ఇది 2వ యుగంగా మనము బైబిల్ చదివేటప్పుడు మనము గుర్తుంచుకోవలసినటువంటి ఒక విషయం. మూడవదిగా ధర్మశాస్త్రానికి ఒక క్లైమాక్స్, అంటే ధర్మశాస్త్రము కొట్టివేయబడేటువంటి సందర్భంలో చెప్పబడినటువంటి యుగము, దాన్ని మత్తయి సువార్త, మార్కు సువార్త, లూకా సువార్త, యోహాను సువార్త, ఈ సువార్తలు అయిన తర్వాత ధర్మశాస్త్రము కొట్టివేయబడుతుంది. ఇది ధర్మశాస్త్రానికి ముగింపు యుగము అని మనము తెలుసుకోవాల్సిన సత్యము. అంత మాత్రమే కాకుండా ధర్మశాస్త్రములో ఎవరికైతే వాగ్దానము చేయబడిందో, ఎవరైతే ప్రత్యేకింపబడిన జనాంగంగా పిలువబడ్డారో వారు ఇశ్రాయేలీయులు, లేకపోతే యూదులు, లేకపోతే హెబ్రీయులు, ఏదైనా పేరు పెట్టి మనం పిలవచ్చు. కానీ వారికి ఒక ప్రత్యేకత ఉంది. దేవుడు ఏర్పరచుకున్నటువంటి ప్రత్యేక జనాంగానికి ఇచ్చినటువంటి ధర్మశాస్త్రాన్ని పూర్తిగా వారికి ఇచ్చినటువంటి ఆ ప్రత్యేకతను కొట్టివేసేటువంటి యుగము, అది యేసుక్రీస్తు ప్రభుల వారు పునరుత్థానం అయినటువంటి 30వ సంవత్సరం, మొదటి శతాబ్దము 30వ సంవత్సరం నుంచి 40 సంవత్సరాలు అక్కడి నుంచి, అంటే క్రీస్తు శకము 70వ సంవత్సరం వరకు, 70 సంవత్సరములో టైటస్ రోమన్ చక్రవర్తి మరి యెరూషలేము దేవాలయాన్ని ముట్టడి చేయడము, యెరూషలేము దేవాలయాన్ని కాల్చివేయడము, అక్కడ దరిదాపు 10 లక్షల మంది యూదులను చంపివేయడము, ఇదంతా కూడా జరుగుతుంది. యూదులందరూ కూడా, ఇశ్రాయేలులందరూ కూడా ప్రపంచంలో నలుమూలలు, తూర్పు, పడమర, ఉత్తర, దక్షిణం, ఇవంతా కూడా వారు చెదిరిపోయినట్లుగా మనము చూస్తాము. అది 70వ సంవత్సరము మొదటి శతాబ్దము. అక్కడితో యూదులకు, లేకపోతే ఇశ్రాయేలులకు, హెబ్రీయులకు ఇచ్చినటువంటి ఆ ప్రత్యేక హోదా అనేది ఏది ఉందో, వాళ్ళకు ప్రత్యేకింపబడిన జనంగా ఎవరైతే ఉన్నారో వారికి ఆ ప్రత్యేకింపు కలిగిన గుర్తింపును రద్దు చేయబడినటువంటిదిగా మనము చూడాలి. అది 3వ యుగంగా మనము చూస్తాం. 4వ యుగం అపోస్తుల కార్యములు
2వ అధ్యాయము నుండి సంఘయుగము ప్రారంభమైంది. సంఘము స్థాపింపబడినది పెంతెకోస్తు దినాన పరిశుద్ధాత్మ దేవుడు వారి మీదికి దిగి వచ్చినప్పుడు మరి సంఘాన్ని పరిశుద్ధాత్మ దేవుడు స్థాపించినట్లుగా మనము చూస్తాం. అపోస్తుల కార్యములు 2వ అధ్యాయము నుంచి సంఘయుగము ప్రారంభించబడింది. నిజంగా మాట్లాడితే సువార్తలన్నీ కూడా ధర్మశాస్త్ర యుగానికి అంతము అని మనం చూస్తాము. పునరుత్థాన దినము నుంచి 70వ సంవత్సరం వరకు యూదులకు ఇచ్చినటువంటి ఒక గ్రేస్ పీరియడ్, ఇంకా మీరు మారు మనస్సు పొందితే పొందండి, లేకపోతే శిక్ష మీ మీదికి వస్తుంది అని 70వ సంవత్సరములో వారిని నలుమూలలకు చెరిపివేసినట్లుగా, వారికి ఉన్నటువంటి ఆ ప్రత్యేక గుర్తింపును కూడా దేవుడు రద్దు చేసినట్లుగా మనము చూస్తాం. మరి ఈ సంఘయుగము, ఈ సంఘ కాలము ఎంతకాలము ఉంటుంది అని అంటే, యేసుక్రీస్తు ప్రభువారు మధ్యాకాశములోనికి వచ్చి బూర ఊదేంత వరకు కూడా ఈ సంఘయుగము ఈ విధంగానే కొనసాగుతుంది అని మనము తెలుసుకోవాలి. బైబిల్ చదివేటప్పుడు ఒకవేళ మీరు రాసుకుంటూ ఉంటే దీన్ని రాసుకోండి. అప్పుడు మీరు చదివేటువంటి భాగము ఎవరికి సంబంధించింది, ఈ వాక్యము ఎవరికి చెప్పారు, ఎవరికి వర్తిస్తుంది అన్నటువంటిది మనము అవగాహన కలిగి చదివేటువంటి వాళ్ళగా మనం ఉంటాం. అంతే మాత్రం కాకుండా నేను కొంతమందిని అడిగినప్పుడు మరి వాడు మేము ఎన్నో కార్యక్రమాలు మేము చేస్తున్నాము, మరి ఆహారం లేనటువంటి వారికి మేము ఆహారం ఇస్తున్నాము, మరి ప్రొవిజన్స్ కూడా మేము కొంతమందికి ఇస్తున్నాము, మా వంతు బాధ్యతగా అని వారు కూడా తెలియజేయడము ఎంతో సంతోషించవలసినటువంటి విషయంగా నేను చూస్తున్నాను. అంతేకాకుండా మనం హెబ్రీయులకు రాసినటువంటి పత్రిక 13వ అధ్యాయము ఒకసారి చూస్తే, 13వ అధ్యాయము 2వ వచనము 3వ వచనము మనం చూస్తే, ఆతిథ్యము చేయ మరవకుడి, దాని వలన కొందరు ఎరుగకయే దేవదూతలకు ఆతిథ్యమిచ్చిరి అన్నటువంటి వాక్యాన్ని మనం చూస్తున్నాము. మీరును వారితో కూడా బంధింపబడినట్టు బంధకములోనున్న వారిని జ్ఞాపకము చేసుకొనుడి. మీరును శరీరములో ఉన్నారు కనుక కష్టములను అనుభవించుచున్న వారిని మీరు జ్ఞాపకం చేసుకొనుడి అన్నటువంటి వాక్యము మనకు పౌలు గారు హెచ్చరిస్తున్నట్లుగా మనం చూస్తాం. మీరు కూడా శరీరంలో ఉన్నారు కదా అని అంటే, మీకు కూడా ఆ కష్టాలు ఎలా ఉంటాయో తెలుసు కదా, ఆ బాధలు ఎలాగా ఉంటాయో తెలుసు కదా, బంధింపబడినప్పుడు ఏ విధంగా వారి పరిస్థితి ఉంటుందో తెలుసు కదా. మీరు సహోదర ప్రేమ కలిగి ఈ విధంగా వారికి సహాయం చేయాలి అన్నటువంటి హెచ్చరిక వాక్యం కూడా మనము చూస్తున్నాం. అంత మాత్రమే కాకుండా పేతురు రాసినటువంటి మొదటి పత్రిక 3వ అధ్యాయము 8-9 వచనాలు చూస్తే, తుదకు మీరందరూ ఏకమనస్కులై ఒకరి సుఖ దుఃఖములయందు ఒకరు పాలుపడి సహోదర ప్రేమ గలవారును కరుణాచిత్తులను వినయమనస్కులునై ఉండుడి అని మనకు తెలియజేస్తున్నట్టుగా చూస్తాం. అలా చేస్తే మనకేమొస్తుంది అని అనుకుంటే, ఆశీర్వాదమునకు మీరు వారసులవుతారు అన్నటువంటి ఒక నిరీక్షణ మనకు దేవుడు మనకి ఇస్తున్నట్లుగా మనము చూస్తున్నాం. అంత మాత్రమే కాకుండా ఆదికాండంలో కూడా మనం చూస్తాం. 18వ అధ్యాయంలో మొదటి 10 వచనాలు మనం చూస్తే, మరి మమ్రే దగ్గర సింధూర వనములో మధ్యాహ్నము వేళ అబ్రహాము తన గుడారములో ఉండగా యెహోవా దేవుడు ప్రత్యక్షమైనతో మాట్లాడినట్లుగా చూస్తాము. అబ్రహాము చూసినప్పుడు 3 మనుషులు మరి వస్తున్నట్లుగా చూసాము. ఆ 3 మనుషులను ప్రేమతో ఆహ్వానించి వంగి శిరస్సు వంచి నమస్కరించి సాగిలపడి వారికి ఆతిథ్యం ఇచ్చినట్లుగా మనము వాక్యంలో చూస్తూ ఉంటున్నాం. మరి ఇంత మాత్రమే కాకుండా మనము యేసుక్రీస్తు ప్రభువారు దీని గురించి మనకు మత్తయి సువార్త 25వ అధ్యాయములో తానే స్వయంగా మాట్లాడుచున్నటువంటి మాటలను మనం గమనించగలిగితే, మత్తయి సువార్త 25వ అధ్యాయము 35-36 అక్కడి నుంచి చదువుకుంటూ వస్తే, నేను ఆకలిగొంటిని, మీరు నాకు భోజనము పెట్టితిరి, దప్పిగొంటిని, నాకు దాహమిచ్చితిరి, పరదేశినై ఉంటిని, నన్ను చేర్చుకుంటిరి, దిగంబరినై ఉంటిని, నాకు బట్టలిచ్చితిరి, రోగినై ఉంటిని, నన్ను చూడవచ్చితిరి, చెరసాలలో ఉంటిని, నా యొద్దకు వచ్చితిరి అని చెప్పాను. అప్పుడు మేము ఎప్పుడు ఈ పరిస్థితులను మేము చూసాము, మేమెప్పుడు చేశాము అని మీరు అడిగితే,
యేసుక్రీస్తు ప్రభుల వారు చెప్పుతున్నటువంటి ఉత్తరము. అందుకు రాజు, మిక్కిలి అల్పులైన ఈయన సహోదరులలో ఒకనికి మీరు చేసితిరి కనుక నాకు చేసితిరని నిశ్చయముగా మీతో చెప్పుచున్నాను అని అనెను. సో ఈ విపత్కరమైనటువంటి రోజుల్లో మనము కూడా మన చుట్టూ ఉన్న సమాజంలో ఉన్నటువంటి దీనులను, ఆశ్రయము లేనటువంటి వారిని, ఆహారము లేనటువంటి వారిని మనము చూడవలసినటువంటి బాధ్యత మనకు ఉందని కొంతమంది సహోదరులు మేము ఈ విధంగా చేస్తున్నామని విన్నప్పుడు నాకెంతగానో సంతోషించినాము. మనం కూడా మన బాధ్యతను ఎరిగి ఈ విధంగా ఈ గడ్డు రోజుల్లో వారిని కూడా మనము జ్ఞాపకం చేసుకుని ఆశీర్వాదములను మనము సొంతం చేసుకునేందుకు మనం ప్రయత్నం చేయాలనేది దేవుని హెచ్చరికగా ఉంటున్నది. మనము ఇంతకాలము ఎలా జీవించాము, ఏమి సాధించాము అనుకుంటే, విజయం సాధించామా లేక నిరాశ, నిస్పృహ, నిరుత్సాహంతో మనము కృంగిపోయామా అని అనుకుంటే, జీవితంలో ఇంతకాలము కాలమైతే దొర్లిపోతుంది, వయసు అయితే పెరిగిపోతూ ఉంది, గతించిన కాలము తిరిగి రాదు. మరి మనం అనుకున్నటువంటివి సాధించామా? క్రీస్తు కోసం ఏమైనా ఫలించామా? క్రీస్తు మన నుంచి ఆశించిన ఫలాలు మనము పొందుతున్నామా? మన నుంచి చూపిస్తున్నామా అని మనల్ని మనము ప్రశ్నించుకోవాల్సిందిగా మనకు హెచ్చరికలై ఉంటున్నాయి. ఈ సందర్భంలో పౌలు గారు ఒక మంచి మాట చెప్తారు. హెబ్రీయులకు రాసినటువంటి పత్రిక 11వ అధ్యాయము 4వ వచనములో ఒక మంచి మాట, మనల్నందరినీ బలపరిచేటువంటి ఒక మాట, మనకు హెచ్చరికగా ఉండేందుకు ఒక మాట చెబుతున్నాడు. విశ్వాసమును బట్టి హేబేలు కయీను కంటే శ్రేష్టమైన బలి దేవునికి అర్పించెను. దేవుడు అతని అర్పణను గూర్చి సాక్ష్యమిచ్చినప్పుడు అతడు ఆ విశ్వాసమును బట్టి నీతిమంతుడని సాక్ష్యము పొందెను. అతడు మృతి పొందియు, ఇది చక్కగా మనము అర్థం చేసుకోవాలి, అతడు మృతి నొందియు ఆ విశ్వాసము ద్వారా మాట్లాడుచున్నాడు. ఎవరు మాట్లాడుతున్నారు? హేబేలు మాట్లాడుతున్నాడు. మృతి చెందినటువంటి హేబేలు మనతో మాట్లాడుతున్నాడు. దీని అర్థము, మన జీవితము, మనము బ్రతికి అంతకాలము మనము చేసిన క్రియలు మనము వెళ్ళిన తర్వాత మనల్ని గురించి మాట్లాడాలి అన్నటువంటి సత్యాన్ని పౌలు గారు మనకు తెలియజేస్తున్నారు. ఈ విధమైనటువంటి కార్యక్రమాలు, ప్రేమపూర్వకంగా సహోదరులను ప్రేమించేటువంటి కార్యక్రమాలు మనము చేస్తే మనల్ని గురించి మనము లేకపోయినా కూడా దేవుడే సాక్ష్యం ఇచ్చే విధంగా, బలా నమ్మకమైన మంచి దాసుడా, ఈ విధంగా నీవు చేశావు కదా అని మనకు ఆ మెప్పు, ఆ న్యాయసింహాసనము మీద ఆయన కూర్చున్నప్పుడు న్యాయంగా మన క్రియలను బట్టి ఆయన తీర్పు తీరుస్తాడు అన్నటువంటి నిరీక్షణ మనము కలిగి ఉండాలి అనేటువంటిది నేర్చుకోవాలి. దేవుని ప్రణాళికలో ఇంకా ఎంతకాలము మన జీవితం ఉంది, ఎంతకాలం గడిచిపోయింది, ఇంకా ఎంతకాలము మిగిలి ఉంది. గడిచిపోయినటువంటి కాలం మనకు తెలుసు, కానీ ఇంకా ఎంతకాలము మిగిలింది అన్నటువంటిది మనకు తెలియదు. ఎంత కష్టపడినా అంతా వృధా అయిపోయింది అని మనం అనుకుంటున్నామేమో, కానీ మన జీవితాల్లో యేసు లేకుండా మనం ఎన్ని ప్రయత్నాలు చేసినా కూడా అవన్నీ కూడా వ్యర్థము అన్నటువంటిది మనము తెలుసుకోవాల్సినటువంటి సత్యం. లైఫ్ వితౌట్ క్రైస్ట్ ఈజ్ ఆల్వేస్ జీరో. దేవుడు, యేసు లేనటువంటి ప్రతి ఒక్క జీవితము శూన్యము, వ్యర్థము అన్నటువంటిది. ఈ వ్యర్థము అన్నటువంటి మాటను జ్ఞాపకం చేసుకోవాలంటే 127వ కీర్తనను మనం ఒకసారి జ్ఞాపకం చేసుకోగలిగితే, యెహోవా ఇల్లు కట్టించని ఎడల దాని కట్టువారి ప్రయాసము వ్యర్థమే. యెహోవా ఇల్లు కట్టించని ఎడల, యెహోవా అంటే దేవుడు మన జీవితాలను, మన బ్రతుకులను కట్టని ఎడల, నిర్మించని ఎడల, మన సొంత తెలివితేటలపై, మన శక్తిపై, యుక్తిపై నాకు అన్నీ తెలుసు అనే విధంగా మనము మన జీవితాలను, మన బ్రతుకులను కట్టుకుంటే అది వ్యర్థము అని దేవుడు మనకు సెలవిస్తూ ఉన్నాడు. అంత మాత్రమే కాకుండా, యెహోవా పట్టణమును కాపాడని ఎడల దానిని కాపాడువారు మేలుకొని ఉండుటైనను వ్యర్థమే అని దేవుడు సెలవిస్తూ ఉన్నాడు. మీరు వేకువనే లేచి చాలా రాత్రి అయిన తర్వాత పండుకొనుచు కష్టార్జితమైన ఆహారమును తినుచూ ఉండుట కూడా వ్యర్థమే అని దేవుని వాక్యము సెలవిస్తూ ఉంది. ఇక్కడ ఈ 127వ కీర్తనను రచించినది
సొలొమోను మహారాజు. సొలొమోను మహారాజు 3 సార్లు మనకు వ్యర్థము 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 అన్నటువంటి విధంగా ఈ 127వ సొలొమోను కీర్తనలోనే ఆయన తెలియజేస్తున్నట్లుగా మనం చూస్తాం. దేవుడు పట్టణాన్ని కాపాడకపోతే దాన్ని కావలి ఉండువారు మేలుకొని ఉండుట కూడా వ్యర్థమే అనేటువంటిది మనము చూస్తాం. మనం జ్ఞాపకం చేసుకుందాం. 2001 సంవత్సరం, 1వ సంవత్సరం సెప్టెంబర్ 11 అనగానే మనకు మన తలంపుల్లోకి, మన ఊహలకి ఒక చిత్రము మన ముందుకు వస్తుంది. ఆ డేట్ వినంగానే అమెరికాలో వరల్డ్ ట్రేడ్ సెంటర్ను కూల్చివేసినటువంటి దినంగా మనము చూస్తాం. ఒసా బిన్ లాడెన్ అతను మరి ఆఫ్ఘనిస్తాన్ దేశంలో ఉండేటువంటి వాడు. మరి అతనికి ఉన్నటువంటి టెక్నాలజీ అమెరికా దేశానికి ఉన్నటువంటి టెక్నాలజీతో పోలిస్తూ ఒక అనుమాత్రం కూడా ఉండదు. మరి అటువంటి అతను అగ్రరాజ్యంగా పిలువబడేటువంటి అమెరికాను 2 విమానాలను హైజాక్ చేసి ఆ వరల్డ్ ట్రేడ్ సెంటర్ని కూల్చివేసినట్లుగా మనం చూస్తాం. జ్ఞాపకం చేసుకోవాలి దేవుని వాక్యం. అగ్రరాజ్యము వారి దేశము మీదికి ఏ కాకి వచ్చి వాళ్ళినా కూడా వారికి తెలిసిపోయేటువంటి టెక్నాలజీ వారికి ఉంది. మరి అది జరిగినది సందర్భము అందరూ నిద్రపోయేటువంటి సమయం కాదు. ఉదయము 8:45 నుంచి 10:30 లోపల ఈ ఘటన చోటు చేసుకున్నట్లుగా మనం చూస్తాం. అందరూ మేలుకొని అందరూ పనులు చేస్తున్నటువంటి సమయంలోనే ఈ వరల్డ్ ట్రేడ్ సెంటర్ను కూల్చివేసినట్లుగా మనము జ్ఞాపకం చేసుకోవాలి. అప్పుడు ప్రెసిడెంట్గా ఉన్నటువంటి జార్జ్ బుష్ జూనియర్ ఆయన ఒక స్టేట్మెంట్ ఇచ్చాడు. దేవుడు మరి దేశాన్ని కాపాడకపోతే ఈ విధంగానే వస్తుంది అన్నట్ల విధంగా ఆయన మాట్లాడినట్లుగా కూడా మనము గుర్తు చేసుకోవాలి. అవును, నిజంగా దేవుడు ఒక పట్టణాన్ని కాపాడకపోతే ఆ పట్టణము నాశనమైపోతుంది అన్నటువంటి సత్యాన్ని మనం కళ్ళారా చూసాం. అంత మాత్రమే కాదు, ప్రస్తుత దినాల్లో కూడా మనం ఇప్పుడు నివసిస్తున్నటువంటి దినాలను కూడా మనం ఒకసారి జ్ఞాపకం చేసుకుంటే ప్రపంచములో అన్ని దేశాలు కూడా, ఒక దేశమని కాదు, గ్లోబ్లో ఉన్నటువంటి అన్ని దేశాలు కరోనా వైరస్తో ఈ దినము విలవిలలాడిపోతున్నాయి. అంతకంటే భయంకరంగా ఉన్నటువంటి పరిస్థితిని మనము జ్ఞాపకం చేసుకుంటే అది మరీ తిరిగి అగ్రరాజ్యమే అని జ్ఞాపకం చేసుకోవాలి. అగ్రరాజ్యమైనా నీ దగ్గర ఎంత శక్తి సంపదలు ఉన్నా, నీ దగ్గర ఎంత ధనమున్నా, ఇవన్నీ కూడా దేవుడి జ్ఞాపకంలో నువ్వు లేకపోతే అవన్నీ కూడా నీకు ఉన్నటువంటి కూడా వ్యర్థమే అన్నటువంటిది మనం జ్ఞాపకం చేసుకోవాలి. దూరముగా వెళ్ళిపోయేటువంటి దేవుని దగ్గర నుంచి నాకు అన్నీ తెలుసు, నాకు అన్నీ కూడా నా సొంతంగా నేను చేసుకోగలను అని మానవుడు ఎప్పుడైతే విర్రవీగుతాడో జ్ఞానాన్ని బట్టి, ఆ సందర్భంలో దేవుడే చెయ్యి వదిలేస్తే ప్రపంచమంతా, ఒక అగ్రరాజ్యం మాత్రం నేను పాయింట్అవుట్ చేయడం లేదు, ఎవరైనా సరే దేవుని దగ్గర నుంచి దూరంగా వెళ్ళిపోతూ ఉంటే, దేవుడు వదిలేస్తే ఈ విధంగానే ఉంటుంది అన్నటువంటిది మనము చూడవలసినటువంటి సత్యం. ఈరోజు అమెరికా దేశంలో దాదాపు 8 లక్షలకు పైగా ఈ వ్యాధినబడి విలవిలలాడుతున్నట్లుగా మనం చూస్తూ ఉన్నాం. ఎంతోమంది ప్రార్థనలు, కన్నీరు మరి దేవుని సన్నిధిలో చేస్తున్నట్లుగా మనం చూస్తాము. అవును, తిరిగి దేవునితో మనము మన జీవితాన్ని కనెక్ట్ చేసుకోవాలి అన్నటువంటిది విధంగా మరి ప్రజలందరూ కూడా ప్రార్థనలో గడుపుతున్నట్లుగా, ప్రపంచమంతా కూడా చైన్ ప్రేయర్స్ ద్వారా దేవునికి విన్నపాలు చేస్తున్నట్లుగా కూడా మనము చూస్తూ ఉన్నాం. అంత మాత్రమే కాదు, మరి కొంతమంది అయితే ఈ లాక్డౌన్ మాకు వద్దు, మాకు స్వేచ్ఛ కావాలి, మాకు స్వాతంత్రం కావాలి, మమ్మల్ని బంధించకూడదు ఇళ్లలో అని విచ్చలవిడిగా బయటికి వచ్చి సాతాను చేత ప్రేరేపింపబడినటువంటి వారు కూడా ఇటువంటి కార్యక్రమాలు చేస్తున్నట్లుగా కూడా మనము చూస్తాం. కానీ 119వ దావీదు కీర్తనలో మరి
71వ వచనంలో మనం ఒక మంచి మాట చూస్తాం. నేను నీ కట్టడలను నేర్చుకున్నట్లు శ్రమ నొంది ఉండుట నాకు మేలాయను. ఈ శ్రమలు ఎందుకు పెడుతున్నావంటే నాకు మేలు కలగాలి. ఏం మేలు కలగాలి? నీ కట్టడలు నేను నేర్చుకోవాలి, నీకు దగ్గర కావాలి. దూరం అయిపోయినటువంటి నేను నీకు ఇంకా దగ్గర కావాలి అన్నటువంటి కోరిక నీకు కావాలి. ఈ కీర్తన 127 మరి 128 కూడా మరి సొలొమోను మహారాజు రాసినట్లుగా మనం చూస్తాము. ప్రాచీన ప్రతుల్లో అయితే ఈ 127, 128 కీర్తనలు రెండు కలిసి ఒక కీర్తనగానే ఉన్నట్లుగా మనం చూస్తాము. మరి 121 కీర్తన 120వ కీర్తన నుంచి 134వ కీర్తన వరకు పైన మనము యాత్రా కీర్తన అన్నటువంటిది హెడ్డింగ్ మనము చూడగలుగుతా ఉన్నాము. అంటే ఈ 15 కీర్తనలు 120 నుంచి 134 వరకు ఉన్నటువంటి 15 కీర్తనలు యాత్రా కీర్తనలు అంటాం. ఈ యాత్రా కీర్తనలు ఈ 15 మనకు ఏమి తెలియజేస్తాయి? ఈ 15 కీర్తనలు అంటే ఈ లోకానికి మనం వచ్చినటువంటి యాత్రికులమని, ఈ లోకములో మనం కొంతకాలము మాత్రమే జీవిస్తామని, మరి నరులారా తిరిగి రండి అని దేవుని పిలుపు ఎప్పుడైతే వస్తుందో ఈ లోకాన్ని మనము ఖాళీ చేసి వెళ్ళవలసినటువంటి వాళ్ళమై ఉంటున్నామని ఈ యాత్రా కీర్తనలు మనకు తెలియజేస్తూ ఉంటున్నాయి. మరి ఈ 15 కీర్తనలు మనకు దేవుడు ఇచ్చేటువంటి సత్యాలు ఒకసారి జ్ఞాపకం చేసుకుంటే, దేవుడు ఈ 15 కీర్తనలలో దేవుడు మనకు కొండగాను అండగాను బండగాను ఉంటున్నాడు అన్నటువంటి సత్యాలు ఈ 15 కీర్తనల్లో మనకు తెలుస్తాయి. మన జీవితాలు, మన బ్రతుకులు క్రీస్తు అనేటువంటి బండ మీద కట్టుకుంటే తుఫాను లాంటి ఎటువంటి విపత్కర పరిస్థితులు మన జీవితాల్లో ఎదురైనా కూడా, లేకపోతే వరద వలె శ్రమలు, శోధనలు, బాధలు, కష్టాలు, నష్టాలు, కన్నీరు, వేదన ఇవన్నీ కూడా మన మీద వచ్చి పొర్లి పారినా కూడా మనము తొట్టిల్లము అనేటువంటి సత్యము ఈ 15 యాత్రా కీర్తనలు మనకు తెలియజేస్తున్నాయని మనం గ్రహించవలసిన సత్యం. క్రీస్తు అనే బండ మీద మన జీవితాలు కట్టుకోకుండా పోతే నువ్వు ఎంత ఎత్తుకు ఎదిగినా వరల్డ్ ట్రేడ్ సెంటర్ మాదిరి కుప్ప కూలిపోతాయి మన జీవితాలు అనేటువంటి సత్యాన్ని కూడా మనము గ్రహించుకోవాలి. సొలొమోనుకున్నంత జ్ఞానము, మరి సొలొమోను రాజుకున్నంత పరిజ్ఞానము, ఆయనకున్నటువంటి సంపద, ఆయనకున్నటువంటి బంగారము, ఆయనకున్నటువంటి గుర్రాలు ఎవరికీ లేవు. తుదకు ఆయనకున్నంత మంది భార్యలు కూడా ఎవరికీ లేనట్లుగానే చూస్తాం. కానీ ఇవన్నీ రాస్తున్నప్పుడు సొలొమోను మరి ప్రసంగి గ్రంథము రాసినది కూడా సొలొమోను మహారాజే. 12 అధ్యాయాలు మరి సొలొమోను రాజు రాసినట్లుగా మనం చూస్తాము. ఈ 12 అధ్యాయాలలో 222 వచనాలు పలికినట్లుగా మనము చూస్తాము. మళ్ళీ ఇందులో దేవుడు లేకుండా ఉండే జీవితము వ్యర్థము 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 అని 35 సార్లు సొలొమోను మహారాజు రాసినట్లుగా మనం చూస్తాం. దేవుడు లేనటువంటి జీవితము వ్యర్థము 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 అని 35 పర్యాయములు సొలొమోను మహారాజు రాసినట్లుగా మనము గమనించగలము. మరి ఆయన ఈ జీవితాన్ని అంతా కూడా వడబోసి అన్నీ అనుభవించి ఆయన రాసేటువంటి జీవిత సత్యము మాత్రము ప్రసంగి గ్రంథము చివరి అధ్యాయము 12వ అధ్యాయములో ఇన్ఫరెన్సెస్ అంటే ఆయన చివరిగా వడబోసి మనకు తెలుపుచున్నటువంటి సత్యము 12వ అధ్యాయము మొదటి 2 వచనాలు చదివితే, దుర్దినములు రాకమునిపే ఇప్పుడు వీటి యందు నాకు సంతోషము లేదని నీవు చెప్పు సంవత్సరములు రాకముందే నీ బాల్య దినముల యందే నీ సృష్టికర్తను జ్ఞాపకం చేసుకో అన్నటువంటి మాటలు మనకు చివరి 12వ అధ్యాయములో మనకు తెలియజేస్తున్నట్లుగా ఉంటాం. దినములు పౌలు గారు కూడా మనకు హెచ్చరిక చేస్తున్నాడు. దినములు చెడ్డ ఎఫెసీయులకు రాసినటువంటి పత్రిక 5వ అధ్యాయంలో మనకు సెలవిస్తున్నాడు. దినములు చెడ్డవి కనుక సమయము పోనీయక అజ్ఞానుల వలె కాక జ్ఞానుల వలె సద్వినియోగం చేసుకోండి అనేటువంటి హెచ్చరిక కూడా పౌలు గారు మనకు చేస్తున్నట్లుగా మనం వింటాం. 13వ వచనము 14వ వచనం మనం ప్రసంగి చివరి అధ్యాయంలో మనం గమనిస్తే,
ఇదంతయు వినిన తరువాత మిగిలిన తాత్పర్యము, ఫలితార్థము ఇదే. నేను తెలుసుకున్నటువంటి సత్యాన్ని మీకు తెలియజేస్తున్నాను. దేవుని యందు భయభక్తులు కలిగి ఉండి ఆయన కట్టడలను అనుసరించి నడుచుకునుచూ ఉండవలెను. మానవ కోటికి ఇది ఏ విధి. సొలొమోను మహారాజు రాస్తున్నటువంటి సత్యం, తాత్పర్యం, జీవిత సత్యాన్ని ఆయన తెలియజేస్తున్నాడు. అన్నీ చూచినటువంటి పరమజ్ఞాని అయినటువంటి సొలొమోను మహారాజు రాస్తున్నటువంటిది. ఇదంతయు నేను చూస్తే జీవిత తాత్పర్యము ఒకటే. దేవుని యందు భయభక్తులు కలిగి ఉండి ఆయన కట్టడలను అనుసరించి నడుచుకునుచూ ఉండవలేను. మానవ కోటికి ఇది ఏ విధి అన్నటువంటిది సత్యాన్ని మనకు సొలొమోను రాజు తెలియజేస్తున్నట్టుగా వింటున్నాము. అంతేకాకుండా చివరి వచనాన్ని కూడా మనం ఒకసారి గమనించగలిగితే 14వ వచనం, గూఢమైన ప్రతి అంశమును గూర్చి దేవుడు విమర్శ చేయునప్పుడు. గూఢమైనటువంటి ఏదైనా కానీ, రహస్యంగా కానీ, మర్మంతో కూడినటువంటిదైనా కానీ రహస్య జీవితం అనుకోండి, ఏదైనా కానీ గూఢంగా మనము ఎవరికి తెలియదులే అని మన జీవితాలు మనం గడుపుతూ ఉంటే దేవునికి దూరంగా కానీ, దేవుడు విమర్శ చేయనప్పుడు ఆయన ప్రతి క్రియను దేవుడు మధ్యాకాశంలోనికి వచ్చి యేసుక్రీస్తు ప్రభువారు న్యాయసింహాసనం మీద కూర్చొని తీర్పు తీర్చేటప్పుడు, ఆ క్రియలను గురించి తీర్పు తీర్చేటప్పుడు ఒక మాట, మంచి మాట అంటున్నాడు. విమర్శ చేయనప్పుడు ఆయన ప్రతి క్రియను, అది మంచిదైనను సరే చెడ్డదైనను సరే, తీర్పులోనికి తెచ్చును అన్నటువంటి భయాన్ని కలిగి మీరు జీవించండి అని సొలొమోను రాజు మనల్ని హెచ్చరిక చేస్తున్నట్లుగా మనం చూస్తాం. కాబట్టి ప్రియులారా, మనము పరీక్ష చేసుకుందాం. ఇంతవరకు మన జీవితాల్లో మరి దేవుని కోసము ఎన్ని ఫలాలు ఫలించాము? దేవుని చిత్త ప్రకారంగా మనము జీవిస్తున్నామా? దేవుని కట్టడలను మనము అనుసరించి జీవిస్తున్నామా అన్నటువంటిది ప్రశ్న మనగా మనం వేసుకున్నటువంటి జీవన సత్యమై ఉంటుంది. అంత మాత్రమే కాకుండా నేను మొదటగా మీకు తెలియజేసిన విధంగా ఆ యుగాలకు సంబంధించినటువంటి 4 నేను సత్యాలు మీకు తెలియజేసి ఉంటున్నాను. అది మీ ముందు పెట్టుకొని మీరు బైబిల్ చదువుతూ ఉన్నప్పుడు అది ఏ యుగానికి సంబంధించింది, ఎవరికి ఈ వాక్యాలు రాయబడినాయి అని మీరు వాక్యాన్ని చదువుకోగలిగితే ఇంకా లోతుగా దేవుని వాక్యాన్ని విశ్లేషించేటువంటి మరి ఆ జ్ఞానం మనకు కూడా వస్తుందని ప్రతి ఒక్కరికి నేను విజ్ఞాపనపూర్వకంగా తెలియజేస్తూ ఆ యుగాలను మీ దగ్గర పెట్టుకొని బైబిల్ గ్రంథాన్ని చదువుకోవాల్సిందిగా దేవుని పేరట ప్రార్థిస్తూ మరి విరమిస్తుంటున్నాను. దేవుడు తన వాక్యమును దీవించునుగాక. ఆమెన్.